เอาเว้าใหม่ เว้าใหม่ จัดไป เอาเว้าใหม่ เพิ่นว่าเว้าใหม่ก็เว้าใหม่ จัดไป ไอ้หยังก่อน ปลูกพริก ปลูกพริก จัดไปไอ้เสือ จัดไปไอ้เสือเพื่อนรัก เอาไป มีคนมาปลูกบักพริกซอยค่ะพี่น้องค่ะ สวัสดีค่ะพ่อแม่พี่น้องที่น่ารักทุกๆท่านนะคะ มาพบมาพ้อกับม่อนแชนแนลอีกแล้วพี่น้องค่ะ จัดไปค่ะ โอ้ย วันนี้มีหมู่มาซอยปลูกบักพริก มาแล้ว มาแล้ว โอ้ย เวียกน้อยๆ มีหมู่มาซอยปลูกบักพริกเด้อค่ะพี่น้องค่ะ พุ้นน่ะ โอ้ย เหยียบบักพริกเฮาเด้อ โอ้ย พุ้นน่ะ อย่าไปตื่น อย่าไปตื่น เวียกน้อยๆ พุ้นน่ะ นี่ลูกชายก็เล่นอยู่พี้พี่น้อง สวัสดีพี่น้อง พุ้นน่ะ คนลาวคนไทยเบิ่งกัน โอ้ยเนาะ เอา โอนน่ะ เออ เฮ็ดจั่งใด ต่อไปเฮ็ดจั่งใด เอา นี่มาเอาอีกอันหนึ่งไป เฮา เออ อีกอันเดียวก็พอแล้วนี่ เราต้องใส่อูมามิบ่ อูมามิบ่ใส่ละเนาะ มันบ่แม่นฮ้านเฮา อ๋อ พุ้นน่ะ มันบ่มีผงวิเศษ เอา เอาเฮ็ดจั่งใด น่ะ นี่ตัวนี้เฮาเอาดินใส่ละ เห็นบ่นี่ เฮาผสมเรียบร้อยแล้ว ตัวนี้บ่ใส่ ตัวนี้มันสิบ่งาม เบิ่ง นี่ เอาตัวนี้ เอาตัวนี้ เออ เอาถุงเหลืองเฮา นี่ แผนกปลูกซอยนี่ โอ้ยเนาะ เอามา มาเทลงหลุมพี้เพี้ยน เพิ่นเนี่ย เพิ่นอยากมาซอยพี่น้องเอ้ย ขอว่าเพิ่นกินเผ็ดหลายบักพริก พุ้นน่ะ ซอยกัน ลงพี้ เห็นหน้าเพิ่นนำเด้อลูกเด้อ เห็นหน้าพ่อเล่นำ ลงพี้อีก มันกว่า โอ้ย เห็นเฟซนำเด้อหำ โชว์เฟซ โชว์ เออ โชว์เฟซพ่อเล่นำ โพด มีคนมาซอยปลูกบักพริก บักพริกงามอยู่ดอก ฮ่า เฮ็ดเวียกเฮ็ดงานแล้วก็แล้วจึงค่อยจวดเนาะ จั่งจวดเนาะเพี้ยนเนาะ เพิ่นน่ะ ต้องเอาน้ำลำไยมากิน โอ้ย มาตอนนี้หากินซี้นสู เอา เอา เออ มาต่อเพี้ยน ลงใส่ลงหลายๆโลดนะ ให้มันพูดโลด เออ นี่ เออ อย่าไป อ่ะ ตื่น พ่อ อย่าไปตื่น อันนี้มันเวียกน้อย ๆ มาพี้ มาพี้ เออ พี้ บ่ดีหลีกพ่อเล่เด้อลูก หลีกอีพ่อเด้อ เพิ่นสิเหยียบตีนเจ้าเด้อ โอ้ ต้องใส่หลายๆบ่ เออ บ่ต้องแพงมันดอก อิหยังวะนะ มันจะงาม ปลูกให้มันงามเด้ ปลูก อย่าไปตื่น เออ อย่าไปตื่น ขุดใส่แล้วก็ผสมพี่น้อง ผสมดินไปนำเนาะค่ะเนาะ เพราะว่ามันเป็นดินทรายหลายพี่น้องเอ้ย นี่ นี่ ขุดข้างนั้น เฮาก็มาขุดข้างนี้ มันเป็นหลุมแล้วก็เฮาก็ผสมพี่น้อง ใส่ในแปลงปีกายเนี่ย มัน ฮากมันเหลืองพี่น้อง ใบมันเหลือง แล้วฮากมันเน่าเร็ว ข้อยลองมาเฮ็ดแนวนี้เบิ่งเนาะค่ะเนาะ เพราะว่ามีหลายคนเพิ่นแนะนำว่าให้เอาลงดินพี่น้อง ลงดินพี่น้อง อันแถวบ้านข้อยมันเป็นดินทรายหลาย ดินทรายหลายแล้วมันสิบ่งามพี่น้อง ข้อยย้านบ่งาม ผัวข้อยก็เลย สามีก็เลยว่า ให้ซื้อดินมาใส่พี่น้อง ข้อยก็เลยซื้อตัวนี้มาใส่ บ่แม่นอันสปอนเซอร์เด้อพี่น้อง มันงามค่ะดินตัวนี้ ผสมล่ะเห็นบ่ ตัวนี้อีกมื้อหนึ่งก่อนไปเฮ็ดการเฮ็ดงาน ข้อยก็เฮ็ดปลูกยามมื้อเช้าเด้อพี่น้องนี่ แถวหนึ่งจั่งซี้ มื้อใดข้อยว่างๆ นี่ก็มื้อหนึ่ง เสียงเพื่อนข้อยเพิ่นเล่นกับลูกชายเด้อพี่น้อง นี่ก็อีกมื้อหนึ่ง มาพี้ลูกหลานนี่ เอาให้ท่านผู้ชมเบิ่ง นี่เห็นบ่พี่น้องนี่ เห็นบ่ ต้นผักอีตู่เด้อค่ะนี่ มันขึ้นเองมันเด้อค่ะนี่ เห็นบ่นี่ ปลูกได้ห้ามื้อพี่น้อง เห็นบ่ มันแตกออก เวลาเฮาปลูกพี่น้องคะ เฮาหักปลายมันจั่งซี้เด้อค่ะ มาพี้ลูก ให้แม็กถือกล้องให้นี่ เฮาหักออกพี่น้องนี่ เห็นบ่ บ่ต้องเสียดายเด้อค่ะพี่น้องนี่ หักออกเลยค่ะนี่ นี่ให้มันจั่งซี้ เดี๋ยวมันก็แตกขึ้นจั่งซี้พี่น้อง เห็นบ่นี่ นี่ 4-5 วันผ่านไป มันก็แตกขึ้นเองนะคะ นี่ เห็นบ่ พู้น เสียงเสี่ยวข้อย นี่ต้นบักเขือเคือพี่น้อง เห็นบ่นี่ นี่ก็ต้นผักอีตู่นี่ ขึ้นเองเบิดเด้อค่ะเดี๋ยวนี้ นี่ก็เป็นผักกาดซอมพี่น้องค่ะ เห็นบ่คะนี่ กำลังยอดงามๆเลยพี่น้อง พอดีเก็บ มื้อนั้นข้อยก็เก็บเด้อค่ะพี่น้องค่ะนี่ เห็นบ่นี่ มันแตกออกอีกแล้วพี่น้อง เห็นบ่นี่ มื้อนั้นข้อยเก็บสี่ห้ามื้อคืนหลังนะ นี่มันแตกออกอีกแล้วนี่ เห็นบ่นี่ บัดนี้ยอดมันเบิ่งแหน่ ว้าย เบิ่งแหน่พุ้นน่ะ พุ้น ยอดงามๆ อวบๆเลยค่ะพี่น้องค่ะ พุ้นน่ะค่ะ พุ้น ผักอีตู่ก็หลายแฮงพี่น้องค่ะ พุ้น พุ้นน่ะ พี้ โอ้ย เป็นตากินกับข้าวปุ้นแท้เพื่อน เบิ่งแหน่ ยอดอ่อนๆงามๆเลยพุ้น เบิ่งแหน่พี่น้อง สวนบักพริกข่อย เอา ทำการทำงานแล้วบัดนี้เท น่ะ พุ้น เอา เทหลายๆ เทหลายๆ ใส่แรงงานแล้วเด้บัดนี้ โอ้ แผนกมาซอย เอา โอ้ เอา ใส่ถุงเหลืองบัดนี้ ถุงเหลือง เออ มันเวียกน้อยๆ เวียกน้อยๆ พวก เอ้ย นั่นแหละ จัดไปพี่น้อง นี่แหละสิได้อยู่ได้กิน เออ เวียกน้อยๆเนาะเพื่อนเนาะ โอ้ น่ะ โอ้ มันแฮงได้พุ้นน่ะ เพิ่นอยากมาซอยปลูกพี่น้อง แม่นบ่น้อ โอ้ แม่นบ่น้อ หากินซี้นเอ้ย เอา อาทิตย์หน้าลูกเมียก็มาแล้วพี่น้องเอ้ย มีลูก อันนี้เขาเอิ้นอิหยังก่อ อันอิหยังดอก ปุ๋ยบ่ ปุ๋ยกับดินเพิ่นผสมกันมา ยกโป่งปุ๋ย ถุงปุ๋ยบ่คือยกน้ำลำไยเนาะ ยกแก้วลำไยเนาะเพื่อนเนาะ เออ ยกของเด้ เปลี่ยวมาแล้วแม่ พุ้นน่ะ โอ้ย ออกมาละส้มเขียวเด้ พุ้นน่ะ เฮ็ดไปนำ จวดไปนำเนาะ ลิ้นก็สิพันๆแหน่เด้เนี่ย พุ้นเนี่ย พุ้นเนี่ย เพิ่นว่า พุ้นเนี่ย มื้อเนี่ย เพิ่นสิว่า โอ้ จัดไป จัดไปเพื่อน โอ้ เวียกน้อย ๆ โอ้ นะ พอซะก่อนบาดนี้ เออ เอาไว้ซะก่อน เอา ขุดออก นี่เลย เออ โอ้ย ผู้สิมาปลูกบักพริกซอยก็ได้ พี่น้องเอ้ย มาเด้อ มาเด้อ นี่ พี่น้อง เด็ดออกนี่พี่น้องนี่ ปลูกไว้เพื่อ ก่อนสิปลูกนี่ เฮาเด็ดออกเด้อค่ะ บ่ต้องเสียดายค่ะนี่ เดี๋ยวมันก็แตกขึ้นนี่ โอ้ เอา ถม เออ เอามือถมนั่นแหละ เออ พอละ พอ เอาอีกบ่ได้ปะ บ่ มันสิบ่ขึ้นหลายกัน หลายต้นหลาย เอาจักสองสามต้น เนาะ สิได้สิแตกนี่ สิได้สิแตกก็อีกประมาณ 3 เดือน 3 เดือน บักพริก 3 เดือนเนาะ บ้านเฮา แม่นบ่เนาะ จะสิแตกก็อีก 3 เดือนพุ้นล่ะ เอาลงนี่ ใส่ ใส่ หนึ่ง สอง เอาลงจักสามก็ได้ตัว สามก็เอา นี่เด็ดออกนี่ บ่ต้องเสียดายมันค่ะนี่ ยอด อันนั้นยอดมันก็ แตกออก เออ มันก็แตกออก อ๋อ นี่ เห็นบ่ มันเป็นบักพริกพันธุ์เผ็ดพี่น้อง อันนี้นะ บักพริกอัน บ้านเฮาก็เป็นบักพริก จักเอิ้นบักพริกอีหยังดอกล่ะ พริกชี้ฟ้า บักพริกชี้ฟ้ามันต้นน้อยๆกว่านี้ หน่วยน้อย ๆ มันเผ็ดบ่เลย เผ็ดแล้วเนาะนี่ บักพริกเอามาแต่นำเฮือนพันธุ์แม่สร้าง เป็นหยัง อีแม่ เป็นหยังต้นใบมันคือบ่เผ็ดวะ เอาสิฮู้ติ เนาะ เขาซั่นเขาสิเอิ้นหมากเผ็ดบ่ โอ้ ห่วย บักหล่าปลูกนำแม่บ่ลูก ให้บอดี้ปลูกบ่ อ่ะ เด็ดออกก่อน เก็บไว้ เก็บไว้ นี่ มันสิเหย ไว้ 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 เก็บไว้ เก็บไว้แล้ว โอ้ย มันสิเหย น้ำบักตูมน่ะสิเหย เนาะ โอ้ย น้ำลำไยมันสิเหยเด้ เพิ่นกำลังถ่ายเบิ่งอยู่เด้ โอ้ย อันนี้ก็ยัดลงเลยเนาะ โอ้ย เออ เอาต้นนี้ เลือกต้นอีกได้ โอ้ย สูเอ้ย แต่ได้สะแตกบ่เนาะ เอามันต้นน้อยบ่สมบูรณ์ โอ้ ลืมเด็ดยอด เอาเด็ดมันออก เอาบักหล่าซอยพ่อเล่ลูก เอา คันเฮายำกินมันสิเผ็ดบ่วะ ห่วย กินไปทั่วทีปแท้ ลูกชายเขาว่าเจ้ากินอันนั้นบ่ เพิ่นว่า เลย แซ่บ แซ่บบ่เพี้ยน ขม เอ้า เฮาก็เคยเอาใส่อ่อมอยู่เด้ล่ะ ใบมัน มันสิเป็นหยัง บ่เผ็ด อ่อมใส่เนื้อใส่หยัง ก็แซ่บอยู่เด้ล่ะ มันก็บ่เผ็ดล่ะเนาะ เอามือจีกออก โอ้ย จังนะฮะ บักหลายับไปทางพุ้นอีกลูก เออ เอ้า ขึ้นมาทางพี้ เอา ปลูก เพี้ยนปลูก Mommy, can I try this? โอ้ ลืมอันนั้น อย่ากินได้ลูก Oh, then what can I? เด็ดออกทีหลังก็ได้ I can eat it. น่ะ What does it taste like, Mom? นี่ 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 ข้ามไปหยังนี่ นี่ นี่ เอาไปใส่หน่อยแม่ ตาลายแล้วบัดนี้ Give me one. บ่เล่นลูก บ่เล่น ซอยกัน ซอยกัน I want to eat พี่น้องเฮา บุญบ้านเฮามันต้องยิ่งใหญ่ บ้านเฮาคอยอยู่คอยกิน this one that I can eat. อันพวก เอามาปลูกซอย เมาแล้วไปเต้นหน้าฮ้าน เซาเด้อสู่นิสัยสู่หั่น โบ้ย เพิ่นน่ะยกมือแกแดแกแด ซัวๆ คือกูหลาย เฮ้ย เอา หากินสิ้นเลย หลุมละสามก็พอ มันสิบ่ใหญ่ ฉันมาทำอะไรที่นี่ มาปลูกบักพริกซอยเฮา งงไปเลย มาใส่พี้ มาใส่พี้ ยังอีกต้นหนึ่ง นี่ก็ได้ นี่ก่อนก็ได้ โอ้ย เอา ต้นน้อย ต้นน้อย เอาต้นใหญ่ๆ เนี่ย โอ้ย จะคาวว่ะ คาวบ่ จักจอกบ่ เดี๋ยวไปเอา มัน โอ้ย น้ำลำไยมา ตอนมันคอจะแห้งเว้ย จัดไปก่อนนะ โอ้ยเนาะ พี่น้องมันเมื่อยเด้ เฮ็ดเวียกเฮ็ดงานมันต้องได้เติมแบตเตอรี่เด้ ป๊าด คือว่าหวานใช่ปะ หากินสิ้น โอ้ยเนาะ อย่าถามหากูเด้อ กู อย่าถามหาเด้อบ่ ตัวนี้มันต้นน้อย ปักลงไว้ก่อน บ่ดีอย่าเล่นขี้ดินลูกหล่ะ บ่เล่นลูก บ่เล่น จังนี้มันเวียกน้อย อย่าต้นน้อยหลาย มันบ่สมบูรณ์ โอ้ เอาต้นใหญ่ ๆ โอเค โอ้ย เอา โอ้ย เอา เอา ทำนี่มันเวียกน้อย เด้อพี่น้องมาปลูกบักพริกซอยเด้อค่ะเด้อ มาเด้อ ในใจเสมอ อู้ ถ้าบ่ดีโตด โอ้ย เป็นหยังวะนี่ บ่ดีโตดแตกล่ะ โอ้ สีมหยังกันเนาะบาดนี้เนาะ เอ้า ไว้เด้อ ไว้เด้อ ฟ้าวไปเล่นมันเบสบอล เพิ่นฟ้าวบ่ นาน ต้นน้อยบ่เอาเด้อลูกเด้อ เอาแต่ต้นใหญ่ๆ มันปลูก มันสิบ่งาม เอาไว้นี่ซะก่อน ยอดมันนี่เอาถิ่มบ่ เออ เอาถิ่มเลยเพี้ยน เออ เอาอินทรีย์ไปเลยพี่น้อง ฮะ โอ้ย ชีวิตเมืองนอก ละ ชีวิตอยู่อเมริกา เป็นแนวนี้ละ ผู้ใดว่าดี อยู่เกาหลี อยู่บ่อนอื่นก็เป็นแนวนี้บ่ เป็นเบิด หาขวางเอ้ย อยู่ไสก็รับจ้างกินคือเก่า นี่ อยู่ไสก็ได้บินมาพ้อกัน วันแลขาดฉันแล้ว หามึงกูตื่น